สวัสดีค่ะ พบกับช่องเต็งตองชาแนลนะคะ วันนี้เสนอเมนูตำแตงจ้า ตำแตงจ้า จ้ะ ตำแตงกินกับนึ่งปลา เด้อค่ะ ไปส้มนึ่งปลา นึ่งปลา ผักได้หลายพี่น้อง เห็นโตปลาบ่ คิดว่าหมู่เจ้าบ่เห็นโตปลา เอาหมู่เจ้าบ่เห็นโตปลาคักๆ เบิ่ง นึ่งผัก อุ้ย สุดยอด ปลาหลายโตเด้ เอาผักปกปลาไว้ เบิ่ง ยอดผัก เบิ่ง ฮ้อนๆ เลย ใหญ่ๆ เลย ผักปัง ผักปัง นี่ ต้องไปไล่มัน เนี่ย ปลากับเห็ด เอาไปก่อนจ้ะ เดี๋ยวเขามาเฮ็ดกินกัน ตำแตงกัน แล้วก็มาเปิดฝาอีกทีหนึ่ง บ่พร้อม ยังบ่พร้อมบ่ ตำแตง ตำแตง มาสับแตงตำกันก่อนเลยจ้า มาตำแตงต่อ ตำพริก พริกกระเทียม ชูรส น้ำตาลใส่แล้ว มะเขือเทศ มะเขือเทศรู้สึกจะเยอะไป เอาลูกเล็กกับลูกใหญ่ใส่กัน จ้า มะนาวเก็บมาจากต่างจังหวัดที่บ้าน แช่ตู้เย็นไว้ มันก็เลยเป็นสีจังซี่ ตำบักแตงมันต้องออกเปรี้ยวน้อยๆ หนึ่งเนาะจ้ะพี่น้อง เนี่ย ตำให้กระเทียม เอ้ย มันนี่ก่อน ปลาแดกพอปะเนาะ ปลาแดกคือเบิดเนาะ เดี๋ยวพอทัพพีปะเนาะ ปลาแดกเบิดแล้ว ค่ะ ปลาร้าหนึ่งทัพพี หมด ปลาร้าหมด น้ำปลา น้ำปลาต้องแทนปลาร้าหน่อย ครึ่ง ทัพพีครึ่ง ตำเลยเด้อ ตำเลย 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 เข้ามา เพราะฉะนั้นเราก็จวดๆ เลยพี่น้อง จวดๆ เลย มาเด้อจ้า กินข้าวแลงนำกัน นึ่งปลากับตำแตงจ้า ไปพร้อมก็มาเด้อจ้าเด้อ ไก่กับกวน มาไว้ หลายโปวดก็ทำเพื่อพี่น้องนำบ่ ก็ละจ้ะ โอเคจ้ะ เรียบร้อย เอาเลยจ้า บัดนี้ พร้อมเลยจ้า มือ เรียบร้อย ไป เบิ่งบัดหน้าตา หน้าตาตำแตง จ้ะ เดี๋ยวเตรียมมืออีกทีหนึ่ง ปั๊บ อ้าว เรียบร้อยแล้วจ้า ตำแตง ตำแตงนึ่งปลา เรียบร้อยแล้วจ้า ลืมเปิดไฟให้เบิ่ง ไม่ได้มุมมืดนะจ้ะ นี่จ้า เรียบร้อยแล้ว มาเด้อจ้าเด้อ บัดเด้อ กินข้าวนำกันเด้อจ้าเด้อ ข้าวแลงนำกันแซ่บๆ จ้า ให้เบิ่งมุมเลยจ้ะ พร้อมแล้วจ้า มาจากัน มากินกัน มากินกันจ้า มาฮ่วมกันเด้อค่ะ มาตุบมาฮ่วมกัน เอฟซีทุกท่าน คลิปนี้แค่นี้ก่อนเด้อจ้าเด้อ ฝากกดไลค์ กดแชร์ กดติดตามช่องเต็งตองชาแนลด้วยนะคะ คลิปหน้าเจอกันใหม่ คลิปนี้ขอบคุณผู้ติดตามทุกคอมเมนต์ ทุกกดไลค์นะจ๊ะ ทุกยอดวิวที่มอบให้ค่ะ ฝากกดไลค์กดติดตามวิวกันหน่อยนะคะ จากช่องเต็งตองชาแนลจ้า